మన దగ్గర విక్టోరియా సిల్క్ ఎంత హైలైట్, రా మ్యాంగో సిల్క్ కూడా అంతే అండి. కలర్స్ చూసారు కదా, మన దగ్గర పేస్టల్స్, బ్రైట్ కలర్స్, డిజైన్స్, బుటాస్ అని ఉంటుంది. ఇప్పుడు ఇదైతే బ్రైట్ కలర్, మంచి పర్పుల్లో ఉంది. ఒకసారి శారీ ఓపెన్ చేసి చూపిస్తాను మీకు. దీంట్లో కొన్నిటికి మనం కాంట్రాస్ట్ బ్లౌజ్ ఇచ్చాం, కొన్నిటికి సెల్ఫ్ బ్లౌజ్ ఇచ్చాం. దీంట్లో అయితే కాంట్రాస్ట్ బ్లౌజ్, పిన్ బ్లౌజ్, సేమ్ మేము పేరప్ చేసిన బ్లౌజ్తో కలరే వస్తుంది. చాలా వైబ్రెంట్ కలర్, చాలా ఎలిగెంట్ పీస్. మన దగ్గర విక్టోరియా సిల్క్ ఎంత హైలైట్ కదా, అలానే ఈ రా మ్యాంగో కలెక్షన్స్ కూడా చాలా బాగుంటుంది. కలర్స్ అయితే చాలా ఉన్నాయి దీంట్లో, అన్నీ ఇంకా రెడ్ కలర్ అన్నీ జస్ట్ శాంపుల్స్ పెట్టాను ఇక్కడైతే. ఇంకా కలెక్షన్స్ చాలా ఉన్నాయి. ఇలాంటి డిఫరెంట్ పీసెస్ కావాలి, మీరు పట్టు వేస్తుంటారు, పట్టు కాకుండా కొంచెం ఏదైనా డిఫరెంట్గా కావాలి అనుకుంటే మన రుక్మిణి సిల్క్స్ అయితే చాలా డిఫరెంట్ యూనిక్ కలెక్షన్స్ ఉన్నాయి. ఫర్ దిస్ సిల్క్ శారీస్ విజిట్ రుక్మిణి సిల్క్స్, సంస్కృతి సంప్రదాయం.